సూర్యాష్టకము. సాంబ ఉవాచ ఆదిదేవ నమస్తుభ్యం ప్రసీద మమ భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోస్తుతే. సప్తాస్వరథమారూఢం ప్రచండం కశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం. లోహితం రథమారూఢం సర్వలోకపితామహం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. త్రైగుణ్యం చ మహాసూరం బ్రహ్మవిష్ణుమహేశ్వరం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. బృంహితం తేజసాం పుంజం వాయుమాకాశమేవ చ ప్రభుం చ సర్వలోకానాం తం సూర్యం ప్రణమామ్యహం. బంధూకపుష్పసంకాసం హారకుండలభూషితం ఏకచక్రధరం దేవం తం సూర్యం ప్రణమామ్యహం. విశ్వేశం విశ్వకర్తారం మహాతేజఃప్రదీపనం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. తం సూర్యం జగతాం నాథం జ్ఞానవిజ్ఞానమోక్షదం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. ఫలశ్రుతిః. సూర్యాష్టకం పఠేన్నిత్యం గ్రహపీడా ప్రణాశనం అపుత్రో లభతే పుత్రం దరిద్రో ధనవాన్ భవేత్. అమిషం మధుపానం చ యః కరోతి రవేర్దినే సప్తజన్మ భవేద్రోగీ జన్మ కర్మ దరిద్రతా. స్త్రీతైలమధుమాంసాని ఏ త్యజంతి రవేర్దినే న వ్యాధిశోకదారిద్ర్యం సూర్యలోకం స గచ్చతి. ఇతి శ్రీ శివప్రోక్తం శ్రీ సూర్యాష్టకం సంపూర్ణం. శ్రీ ఆదిత్య ద్వాదశనామ స్తోత్రము. ఆదిత్యః ప్రథమం నామం ద్వితీయం తు దివాకరః తృతీయం భాస్కరః ప్రోక్తం చతుర్థం తు ప్రభాకరః పంచమం తు సహస్రాంశుః షష్ఠం చైవ త్రిలోచనః సప్తమం హరిదస్వశ్చ అష్టమం తు విభావసుః నవమం దినకృత్ ప్రోక్తం దశమం ద్వాదశాత్మకః ఏకాదశం త్రయీమూర్తిం ద్వాదశం సూర్య ఏవ చ. ద్వాదశాదిత్యనామాని ప్రాతఃకాలే పఠేన్నరः దుస్వప్నో నశ్యతే తస్య సర్వదుఃఖం చ నశ్యతి. దద్రుకుష్టహరం చైవ దారిద్ర్యం హరతే ధ్రువం సర్వతీర్థకరం చైవ సర్వకామఫలప్రదం. యః పఠేత్ ప్రాతరుత్థాయ భక్త్యా స్తోత్రమిదం నరः సౌఖ్యమాయుస్తథారోగ్యం లభతే మోక్షమేవ చ. ఇతి శ్రీ ఆదిత్య ద్వాదశనామ స్తోత్రం సంపూర్ణం.